สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนเนาะครับเนาะ ครับ ก็มื้อนี้ก็เป็นมื้อวันศุกร์นะครับเด้อครับ วันศุกร์ที่ 8 แล้วครับ ศุกร์ที่ 8 ครับ ศุกร์ที่ 8 มีนาเนาะครับเนาะ 67 ครับ ก็ทางช่องเซียนยาพาเลาะก็มีแนวทางนะครับเด้อครับ แนวทางจากเจ๊ใหญ่เมืองทองนะครับ ครับ ชุดที่แล้วของเพิ่นก็เห็นๆ เนาะครับเนาะ ครับ เพิ่นให้ชุดที่แล้วของเพิ่น เพิ่นให้มาก็เข้าเต็มๆ แล้วครับ 87 เนาะครับเนาะ แต่ว่ามันเป็นตัวกลับ 87 ครับ เข้า 87 ครับ มางามอยู่ครับ สำหรับตัวเลขของเพิ่นงวดที่แล้ว ก็เกือบแตกสามตัวแล้วครับ ทั้งหมดก็เพิ่นขายมาเนาะครับเนาะ เลขรูดของเจ๊ใหญ่เมืองทอง เพิ่นให้รูดมาก็รูด 0 กับ 8 นะครับ เข้า 8 เนาะครับเนาะ เข้า 8 ตัวรูดเข้าครับ เลขรูดเข้างามครับ 0 กับ 8 เลขจับคู่ เลขวิน เลขเคียงของเพิ่นก็ 87 60 นะครับ เข้าสามตัวเต็มๆ เนาะครับเนาะ ครับ เอาตัวนี้ออกครับ เอาเลข 4 ออก เข้าสามตัวเต็มๆ นะครับ 876 ครับ เลขก็ออกงวดที่แล้วก็ 6478 6478 ครับ แต่ว่าของเราเป็น 0 เนาะครับเนาะ ของเจ๊ใหญ่เป็น 0 เพิ่นให้มา 0 แต่ว่าเกือบแตกสี่ตัวพุ้นนะครับ แต่ว่าเลขที่ออกก็ 64 ครับ อันนั้น 60 ครับ ของเจ๊ใหญ่ครับ งามครับ สำหรับตัวเลขของเพิ่นครับ เพิ่นจับคู่มาให้ก็มีห้าคู่ หกคู่เนาะครับเนาะ ครับ ทางเอฟซีก็สิเห็นนำกันนะครับ สำหรับตัวเลข อันนี้เป็นของชุดของเจ๊ใหญ่เมืองทองครับ จับคู่มาให้กับ 80 98 87 แหละครับ แต่ว่าเข้าตัวกลับเนาะครับเนาะ มันออก 78 01 07 60 ครับ จะเลข 0 บ่เข้าเนาะครับเนาะ เลข 0 บ่มาครับ เลขเบิ้ลของเพิ่นครับ เลขเบิ้ลมาครับ 88 66 ครับ เอาพวกนี้ไปจับก็ได้ครับ 67 เนาะครับเนาะ สำหรับเลขสามตัว 176 860 ครับ อันนี้เป็นสำหรับเลขชุดที่แล้วครับ เลขสามตัวบ่เข้านะครับเนาะ เกือบแตกสี่ตัวแล้วครับ ของเพิ่นเนาะครับ อันนี้สำหรับเจ๊ใหญ่เมืองทองนะครับเด้อครับ เอามาให้เบิ่งครับ เป็นงวดที่แล้ว งวดวันที่ 6 นะครับเนาะ ครับ วันพุธที่ 6 แล้วครับ ของเพิ่นก็เข้าเต็มๆ แล้วครับ เข้าเทิงเจาะเทิงรูดแล้วครับ เอา 8 ไปรูดเลย 85 86 87 88 เข้าเต็มๆ เนาะครับเนาะ ครับ สำหรับตัวเลขครับ อันนี้เป็นชุดที่แล้วนะครับเด้อ ครับ ครับ ขอขอบคุณหลายๆ นะครับเด้อ สำหรับการกดไลค์กดแชร์ครับ กดติดตาม เพื่อสิบ่ได้พลาดแนวทางนะครับเด้อ ครับ ทางช่องเซียนยาพาเลาะครับ ขอกราบขอบพระคุณหลายๆ ครับ เอฟซีทุกผู้ทุกคนครับ อันนี้เป็นตัวเลขของเจ๊อุดรนะครับเด้อ เป็นลาวพัฒนาครับ ครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ บ่แนะนำให้เล่นการพนันแหละครับ สำหรับการพนันก็มีความเสี่ยงครับ ครับ สำหรับตัวเลขของเจ๊ใหญ่เมืองทอง งวดนี้เพิ่นก็ให้มาแล้วครับ สำหรับตัวเลขเนาะครับเนาะ ครับ ก็สิได้ลงให้เอฟซีเบิ่งครับ ไปพร้อมๆ กันนะครับ สำหรับตัวเลขครับ งามๆ ครับ เอาไปจับไปบายเบิ่งเด้อครับเด้อ ผู้ละบาท 2 บาท พอได้ค่ากับข้าวกับน้ำครับ ครับ พอได้จับได้บายเนาะครับเนาะ ครับ ครับ ตัวเลขก็มีความเสี่ยงเด้อครับเด้อ สำหรับผู้มักนะครับ ผู้ขัดก็ผ่านครับ ผ่านไปเลยเนาะครับเนาะ ครับ บ่ได้เอาหยังมากมายครับ สำหรับตัวเลขครับ ครับ มาเบิ่งเนาะครับเนาะ สำหรับตัวเลขของเจ๊ใหญ่เมืองทอง ครับ งวดนี้ล่ะ งวดวันที่ ครับ เอาไปโชคไปหมานเด้อครับเด้อ งวดนี้ครับ เอาไปร่ำไปรวยเพิ่นว่าครับ สำหรับตัวเลขของเพิ่น ครับ ขออนุญาตครับ ครับ สำหรับตัวเลขงวดวันที่ มื้อนี้วันที่ 8 นะครับเนาะ วันศุกร์ที่ 8 ศุกร์ที่ 8 เป็นลาวพัฒนาเด้อครับเด้อ ครับ ลาว ลาวพัฒนาเนาะครับเนาะ ลาวพัฒนา ลาวพัฒนาวันที่ 8 นะครับ วันที่ 8 มีนาเนาะครับเนาะ ครับ วันที่ 8 มีนา มีนาคม 67 แล้วครับ ครับ สำหรับชุดนี้ก็เจ๊ใหญ่ให้ไป รูดไปที่ เลขวิ่งเลขรูดของเพิ่นก็รูดไปที่ 9 นะครับ 1 กับ 9 นะครับเด้อ ครับ รูดไปที่ 1 กับ 9 ครับ ไปพิจารณาเบิ่งครับ 1 กับ 9 เด้อครับเด้อ 1 กับ 9 ครับ ก็สำหรับเลขจับคู่ของเพิ่นก็เกือบแตกนะครับเนาะ เลขวินเลขเคียงของเพิ่นเกือบแตกสี่ตัวแล้วครับ งวดที่แล้วครับ งวดนี้มาเบิ่งครับ ของเพิ่นจะให้มาตัวใด เพิ่นให้มาก็เป็น 1 9 1 1 9 1 1 9 1 2 ครับ 1 9 1 2 นะครับเนาะ ครับ เอาไปพิจารณาเบิ่งนะครับเด้อ 1 9 1 2 ก็เลขจับคู่มาให้หกคู่นะครับเด้อ หกคู่ครับ สำหรับตัวเลขของเพิ่น เพิ่นก็ให้มา 10 แหละครับ จับคู่ 10 นะครับเด้อ 10 19 29 ครับ 29 97 97 เพิ่นมักเก้าเด้อครับ 97 98 90 ตัวสุดท้ายครับ เน้น 90 นะครับเด้อ สำหรับเลขเป๋าของเพิ่น เลขกันครับ เอาไปกันไว้ครับ เลขกันของเพิ่นนะครับเด้อ ก็มีอยู่ 9 99 อันนี้เป็นเลขกันครับ 99 กับ 00 นะครับ 99 กับ 00 เนาะครับเนาะ ครับ สำหรับเลขกันของเพิ่น สามตัวเพิ่นก็จับมาให้ครับ สามตัวเพิ่นจับมาให้อยู่ครับ สำหรับเลขสามตัวครับ ก็ 1 เลขสามตัว 19 190 นะครับ 190 แล้วก็ 1 20 120 190 120 นะครับเนาะ ครับ อันนี้เป็นชุดของเจ๊ใหญ่ครับ เจ๊ใหญ่ครับ เจ๊ใหญ่เมืองทองครับ เจ๊ใหญ่เมืองทองนะครับเด้อครับ ครับ มาเบิ่งไปกันชัดๆ นะครับเนาะ สำหรับตัวกลมของเพิ่น เป็นลาวพัฒนาครับ งวดวันที่ 8 นะครับเด้อครับ เอาไปรูดเลยครับ 8 รูด รูดไปที่ เพิ่นให้ 9 ครับ รูดไปที่ 1 กับ 9 ครับ 1 กับ 9 สำหรับเลขกันของเพิ่นนี่ก็งามครับ 99 กับ 00 นะครับเด้อ 99 กับ 00 ครับ เอาไป สำหรับตัวกลมของเพิ่น เพิ่นให้กลมมาตัวเดียวครับ กลมตัวเดียวเนาะครับ 90 อย่างเดียวครับ 91 บ่ออกครับ เพิ่นบ่กลมมาให้ครับ สำหรับ 91 ครับ สำหรับ 1 190 ครับ ก็งามเพิ่นว่า 190 ครับ เอาไปโชคไปหมานนะครับเด้อครับ งวดนี้ งวดวันที่ 8 ครับ เอาแคปหน้าจอไว้ครับ เพื่อสิบ่ได้พลาดนะ แนวทางเนาะครับเนาะ ครับ สำหรับตัวเลขลาวพัฒนาครับ หลุดไปที่ 1 กับ 9 นะครับเด้อครับ เลขจับคู่กับ 19 19 12 ครับ จับคู่มากับ 6 คู่ครับ เอาไปโชคไปหมาน สำหรับเลขกันนะครับเด้อ ฝากเลขกันไว้ 99 กับ 00 ครับ ครับ สำหรับตัวเลขงามๆ ครับ เอามาต้อนมาฝากเอฟซีครับ ขอขอบคุณหลายๆ นะครับเด้อ สำหรับการกดไลค์ กดแชร์ กดติดตามครับ เพื่อเป็นกำลังแรงใจเนาะครับเนาะ ครับ สำหรับช่องเสี่ยงยาพาเลาะครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแล้วครับ ขอให้เอฟซีอยู่ดีมีแฮงสุขสุขคนนะครับเด้อ ครับ โชคๆ หมานๆ ครับ ร่ำๆ รวยๆ ครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ